오늘은 내가 아주 무시무시한 이야기를 들려줄 거야. 시작할게. 옛날에 아주 이쁜 한 여자가 있었어. 하지만 그 언니에 두 언니가 있었지. 첫째 언니와 둘째 언니는 막내와 다르게 너무나도 못생겼어. 하지만 첫째, 둘째 언니가 좋아하는 사람이 하필이면은 동생을 좋아하는 거야. 너무나도 싫었던 나머지 그리고 동생을 옥상에서 떨어뜨려. 동생이 이제 찢어진 채로. 그래서 빨간 마스크를 쓴 언니 알까? 이뻐? 안 이뻐? 나 원래 정말? 여러분 콩콩 소리